హై వ్యూవర్స్, ఇది చాలా ముఖ్యమైనటువంటి వీడియో. మనలో చాలా మంది చేసే తప్పులైనా మొన్న మధ్య బయట అడుగు తినడానికి వెళ్ళాను. అతను ఉల్లిపాయలు వేసాడు. నాకు ఉల్లిపాయలు కొంచెం పిచ్చి ఎక్కువ, సో ఉల్లిపాయలు వేసి ఇచ్చాడు. కొంచెం నోట్లో పెట్టుకొని చాలా ఇబ్బందిగా అనిపించింది. ఆ ఉల్లిపాయలు పక్కన పెట్టాను, నాకు నార్మల్గా తినేసాను. ఆ తర్వాత వెళ్ళి అతను అడిగా, ఉల్లిపాయలు ఎప్పుడు కట్ చేసావు, ఎక్కడ పెట్టావు ఏంటా అన్న. ఇంటి దగ్గర కట్ చేసుకొని వచ్చాను, కవర్లో ఉన్నాయి అన్నాడు. ఉల్లిపాయలు ఒకసారి వాసన చూడరా బాబా అన్న. చూశాడు, స్మెల్ వస్తుంది సార్ అన్నాడు. నీకు చూస్తానుగా స్మెల్ వస్తే మరి తినేవాడికి వెళ్ళరా బాబు, నువ్వు పెట్టింది కూడా కప్పుకుంటాడు. ఇంకెప్పుడు కూడా ఉల్లిపాయలు ఇంటి దగ్గర కట్ చేసి కవర్లో పెట్టి తీసుకొచ్చి పెట్ట మాకు, దానివల్ల పాయిజన్గా మారింది. అతనికి సింపుల్గా అర్థమయ్యేలా చెప్పా. ఇప్పుడు మనకి వివరంగా చెప్పాలి కాబట్టి, ఉల్లిపాయలని మనం కట్ చేసి ఏమాత్రం ఓపెన్గా ఉంచినా, క్లోజ్డ్ చేసి ఫ్రిడ్జ్లో పెట్టినా పాయిజన్గా మారింది. అందులో భయంకరమైన బ్యాక్టీరియా ప్రొడ్యూస్ అయింది. అందులో నుంచి రిలీజ్ అయ్యే లిక్విడ్స్ వచ్చేసి సల్ఫర్ ఫార్మేట్లో మారిపోతాయి. దాంతో తిన్నటువంటి ఆ పదార్థాలను చేదుగా మార్చేస్తాయి. ఎందులోనే కలిపి వండేసినా, ఏదైనా కలిపి వడ్డించినా మొత్తం తేడా కొట్టేసింది. ఫుడ్ పాయిజన్ అయిపోయింది. పొట్ట మొత్తం గబ్బుగా ముద్దు తేడా కొట్టేసింది. సో ఉల్లిపాయలను ఎప్పుడూ కూడా ముందుగా కట్ చేసి పెట్టొద్దు, అప్పటికప్పుడు కట్ చేసుకోండి. ఒకవేళ కట్ చేసిన మహా అయితే ఒక 5-10 నిమిషాలు అంతే, అంత మించిగా వద్దు. అసలు 5 నిమిషాలు వద్దు. ఉల్లిపాయలు అంటే అప్పటికప్పుడు కట్ చేసుకోండి అంతే. ఎట్టి పరిస్థితుల్లో ఫ్రిడ్జ్లో పెడతలు కట్ చేసి బయట ఓపెన్గా పెడతలుగా చేయొద్దు. అలా కనుక చేస్తే వాటిని కనుక వాడితే తినే రుచి ఏదైతే మనం తిందాం అనుకున్నామో దాని రుచి పోవటమే కాక కడుపులో లేనిపోయిన రోగాలు వస్తాయి సీరియస్గానే. కాబట్టి మీరు చెక్ చేసుకోండి. సల్ఫర్ చాలా ప్రమాదకరం. సల్ఫర్ బాడీలోకి వెళ్ళిపోయేది. అండ్ అందులో భయంకరమైనటువంటి తేడా బ్యాక్టీరియాలు వెళ్ళిపోతాయి. కడుపులో ఉన్నటువంటి జీర్ణ వ్యవస్థ మొత్తం తేడా కొట్టేసి అవన్నీ కూడా లోపలికి వెళ్ళిపోతాయి. ఫుడ్ పాయిజనింగ్ అయిపోయింది. సో గుర్తుంచుకోండి, ఉల్లిపాయలను ఎప్పటికప్పుడు కట్ చేసి వాడుకోండి. ఎట్టి బదులు కట్ చేసి కవర్లో పెట్టి ఉంచడం, కట్ చేసి ఫ్రిడ్జ్లో పెడతారు. ఇటువంటి తప్పులుగా అస్సలుగా చేయొద్దు.